그렇다. 돈은 넘쳐났는데 술만 있으면 비싼 차 마시겠다고 줄을 섰어요. 범죄라도 상관없어요. 돈을 벌어 블루를 찾아오고 있어요. 했던 그 말 하지 마라, 그러지 마라. 허나무리 대치 에라 냈다 저질렀지. 그러나 언제 신세 망칠지라도 한 번쯤은 가보는 거란 생각했는데 바닥이커녕 우리는 손가락 맞았다네. 갔다 올게 쇼핑. 이런 줄 알았어. 다 늦은 줄 알았어. 그저 죽을 날만 기다렸지. 어르신께서 고를 줄이야. 나쁜 갱스타 구제 부르는 갱스타. 금주법이 살려주시나. 술을 먹지 말라니 어찌하든 술을 먹게 되지. 사랑한다면 내 몸이 날아오르지. 사랑한다면 너에게로 날아갈 거야. 너의 옆에 수많은 남자들 내가 손가락 튕겨서 날려버리는 거야. 사랑한다면 나이를 벗어버리고. 사랑한다면 주름들도 사라질 거야. 너는 세상 수많은 남자들 등에서 널 향해 뛴다는 심장을 보게 될 거야. 얼마나 행복할까. 네가 나의 상처를 여기 키스해줄게. 이고 날리 이 시간이 지나지 않고. 나는 그 숲속에 들어가도 이제 내가 너에게로 갈게. 스위스팟 그건 달콤하다. 그건 아직 내가 쓸만하다는 거지. 나는 소중하다고. 스위스팟 아직 사랑하고. 스위스팟 사랑받을 수 있는. 그건 아직 사랑할 만큼 좁다는 거. 기분 땡기는 젊음 아니야. 사랑하고 사랑받는 그 순간이 인생의 유일한 기쁨이지. 스위스 파스트를 위해 살아라.
21년 만에 하게 된 이유는 제가 아무리 저도 사실 곰곰이 생각을 하고 다시 되뇌어봤지만 늦바람이라고밖에 제가 설명을 드릴 수가 없겠더라고요. 주변 분들에게 또 조언을 구하다 보니까 저희 또 연출님이신 조광환 연출님과 함께 작업을 하게 되면 굉장히 많이 배우고 정말 귀한 그런 작업을 함께하는 그런 시간을 가질 수 있을 거다라고 제 친구 조규현이 얘기를 했거든요. 그래서 규현 씨의 조언을 듣고 또 이렇게 참여를 하게 되었고 이곳 현장에 있는 그 어느 배우들보다도 사실 무엇 하나가 나은 게 없는 그런 처음 시작하는 신인이다 보이기 때문에 최대한 노력을 많이 했고요. 정말 제가 생각했던 것보다 뮤지컬이라는 작업은 정말 많이 어렵고 너무 고되고 힘들고 고통스러웠습니다. 그렇지만 우리 너무나 멋진 제작진분들과 또 배우분들과 함께해서 너무나 저 개인적으로는 많은 걸 배울 수 있었던 이 작품이 관객분들에게 전해드리고 싶었던 그런 삶이 있어서 스위스팟이라는 소재를 저는 이 작품을 통해서도 찾은 것 같다라는 생각을 하면서 이번 작품에 임하고 있습니다. 어쨌든 저는 관객들에게 늙어간다는 것에 대해서 굉장히 많은 것을 공감하고 나누고 싶었다라고 말씀을 드리고 싶어요. 이 공연을 하면서 여러분들과 함께 나이를 들어간다는 것은 무엇일까? 그리고 주름이 하나씩 늘어간다는 건 얼마나 아름다운 일일까? 그리고 그것을 함께 나눌 사람이 있다는 것은 얼마나 축복받은 인생인가에 대해서 되게 많은 생각을 하게 되었습니다. 그리고 저희 공연에서 블루가 마지막으로 부르는 노래가 있어요. 불안을 초대해라는 노래가 있는데 저는 사실 대본을 읽을 때도 그렇고 그 노래 하나만을 보고 이 공연을 택했고 이 공연을 함께 만들었고 이 공연에서 이 노래를 부르기 위해 2시간을 가까이 달려온다고 생각하면서 이 또 공연을 하고 있습니다. 왜냐면 산다는 것에 대해서 굉장히 아름답게 여러분들께 정의를 해드리고 있습니다. 그래서 이 노래를 한번 들어주셨으면 좋겠네요. 네. 퍼펫에서 뭔가 빠져나오는 게 되게 어려웠어요. 퍼펫과 저로서의 그리고 같이 합쳐지는 부분, 마음이 함께하는 부분, 그리고 또 빠져나와서 또 저로서 하는 부분 이런 것들이 굉장히 그 연습 과정에서 쉽지가 않더라고요. 네. 어느 순간에는 저대로 하고 있고 어느 순간에 너무 퍼펫의 나이에 사로잡혀서 연습 과정에서 되게 어려웠던 것 같아요. 근데 연출님께서 정서에 더 깊게 다가가라고 말씀해 주신 덕분에 그 과정에서 또 찾을 수 있게 되었고 지금도 사실 퍼펫과 공연하면서 계속 더 친해지는 중이고요. 퍼펫을 쓴 이유는요, 이 벤자민 버튼의 이야기가 무척 매혹적이었지만은 무대에서 할 수 없는 이야기라고 생각을 했어요. 전 연령대가 지나가야지, 전 연령을 보여줘야지만 의미가 있는 작품인데 뭐 무대에서는 CG를 쓸 수도 없고 특수 분장으로 계속 분장을 바꿔갈 수도 없고 그렇다고 벤자민 역을 여러 연령대 배우로 캐스팅해서 통일성이 있고 그래서 흥미로운 이야기지만 무대에서는 어렵겠구나 했는데 퍼펫도 그냥 물체가 아니라 살아있는 생명체로 보일 수 있겠구나, 내면이 있고 그리고 감정이 보이는 그런 인물이 될 수도 있겠구나 해서 퍼펫으로 벤자민의 나이대를 정리해주면 이것도 공연이 가능하지 않을까 생각을 해서 출발하게 됐고요. 오히려 이 퍼펫을 나이대로 대변하는 약속의 장치로 쓰고 놀이성의 장치로 쓰고 그리고 인간이 배우가 할 수 없는 어떤 그 슬로우 모션, 점프, 극단적인 표현 뭐 이런 것들에서 차용을 해주고요. 배우는 오히려 이제 좀 자유로워져서 어떤 그런 표현 요소에 너무 집착하지 않고 정서에만 몰입할 수 있게 방향을 잡아왔고요. 마음에서 그런 컨셉으로 정성 디자이너가 얘기를 했었습니다. 네. 감사합니다.